มาเบิดแล้วบ่ เอาละเนาะ เอาละเนาะ อันนี้มันเอาแล้วบ่ อีนี่ อีบู เบิ่งยายน้อยเสี้ยงตาเบิ่งอยู่ เพิ่นก็คิด โอ้ย แม่นความอาจารย์ว่าอีหลี เพิ่นเบิ่งอยู่ นะ ยายน้อยว่า โอ้ย แม่นอีหลี อาจารย์ว่า เพิ่น มันเป็นตาย้านเด้อ อีห่านี่ เพิ่นเบิ่งอยู่ เพิ่นได้ส่องเบิ่ง แม่นอีหลีนะ มันก็ฮู้จักอัน ยิงแข้วโซ่ดูกให้คนนั่นเลย เขาจั่งบ่ย้านมึงนะ ว่าซั่นสิบังเสาไว้บ่ มันเทศน์บ่ออก เทศน์บ่ออก เพิ่นเบิ่งอยู่ เฮ้ย กูสิว่าจั่งใดน้อ บาดนี้น้อ บัดนี้ก็เฮ็ดตาสิเงี่ยงเบิ่งผู้นั้นผู้นี้เด้ บ่ยิ้มเด้ เฮ็ดสิเงี่ยงเบิ่งผู้นั้น สิเงี่ยงข้างนั้น สิเงี่ยงข้างนี้เด้ ถ่ายเอาแหน่ โอ้ย คนสิบ่เบิ่ง บ่ต้องเอาแยงเอามัน คนสิ "อุ้ย แม่นความเพิ่น" เขาว่าจั่งซั้นนะ เอาล่ะ เขาสิเซาติดตาม จุดหมายในการที่พวกเฮามาปฏิบัติธรรมทั้งเบิด เฮาก็มีที่สุดที่เฮาตั้งและก็หวังเอาไว้คือพระนิพพานนั่นแหละ มีจุดหมายเดียวในการทาน ในการศีล ในการภาวนา ในการปัญญานี่มีจุดหมายเดียว จะให้ทุกคนตั้งเอาไว้แนวนั้น ตั้งไว้ พระนิพพานในปัจจุบันชาตินี้โลด บ่ต้องไปหาชาติหน้าชาติใดดอก แต่ว่าคนที่ปรารถนาพระนิพพานในปัจจุบันชาติ เฮาเว้าให้เข้าใจง่ายว่า มารมันสิขวางเต็มที่เด้ มารสิขวางเต็มที่ เฮ็ดอิหยังก็บ่ค่อยได้ดังใจ สิมีแต่แนวขัดแนวขวาง สิมีแต่แนวข้องคาทางใจ เพื่อบ่ให้ปล่อยวาง บ่เรื่องหนึ่งมากระชากรั้งไว้ ให้เสียเวลาในการไปทำเรื่องนั้น หรือให้เป็นความให้ใจของเฮาเข้าไปข้องเกี่ยวกับเรื่องต่างๆ ที่สร้างมา มารลูก มารผัว มารเมีย มารพี่น้อง มารลูกหาเรื่องมาให้ มารผัวก็รั้งเอาไว้ มารเมียก็รั้งไว้คือกัน มารพี่น้องก็แย่งขี้ดินขี้ดอนกันนั่นแหละ มารแบบนี้ แต่ว่ามารหยังก็ซ่าง บ่สู้ใจของเฮาจักอย่างดอก ใจเฮาเด้มารใหญ่กว่าหมู่ ผู้มีฤทธิ์ที่สุดก็คือความคิดของเฮานั่นแหละ นั่นแหละ มารผู้มีฤทธิ์คือความคิดของเฮา ถ้าคนมันสิปล่อยวาง มันบ่สนไผดอก บ่มีผัว บ่มีเมีย บ่มีลูก บ่มีทรัพย์สมบัติใดๆ บ่มีพี่ บ่มีน้อง ถ้าคนสิปล่อยวางแล้วมันบ่มีเหตุ บ่มีผลดอก มันอยู่เหนือเหตุ เหนือผลไปแล้ว เหนือเหตุไปแล้ว พวกนี้ นี่คือที่สุดในการปล่อยวาง ความปล่อยวางทั้งเบิดก็ให้สังเกตในความรู้สึกภายในใจของเฮาเองนั่นแหละ ว่าเฮายังมีความรู้สึกอาลัยหรืออยากอธิบายเพื่อให้เขาเข้าใจอยู่บ่ มันก็เป็นไปตามขั้นตามตอนมัน คือว่า ตอนแรกก็คิดไปฟุ้งซ่านหลายอย่าง ย้านเขาว่าบ่ดี ย้านเขาว่าเห็นแก่ตัว หลายๆ อย่าง ต่อมาก็เริ่มฝึกหัดไปเรื่อย ฟังไปเรื่อย เห็นเหตุ เห็นทุกข์ เห็นสาเหตุทุกข์ไปเรื่อย มันก็ค่อยเอง มันก็ค่อยปล่อยค่อยวางเอง แต่ว่าเฮาก็ตั้งจุดหมายสูงสุดไว้จั่งซั้นแหละ หลายๆ อย่าง มันสิมีเรื่องสุมประดังเข้ามาภายในใจ เฮ็ดให้เฮากังวลเร่าร้อน เฮ็ดให้เฮามีความรู้สึกเป็นห่วงนั่นแหละ แต่ว่าจั่งใดก็ซ่าง ตั้งไว้หั่นแหละ มีจุดหมายเดียว พระนิพพานเท่านั้น ทีนี้ ถ้ามันบ่ถึงเด้ ทั้งเบิด ถ้ามันบ่ถึง บางคนที่ เกิดมาในศาสนานี่ มีชื่อว่าเป็นคนในศาสนาพุทธซื่อๆ แต่ว่าเป็นชื่อที่อยู่ในสำเนาทะเบียนบ้านเท่านั้นเด้ บ่แม่นพุทธเต็มใจ บ่แม่นพุทธเต็มจิตวิญญาณเด้ บ่รู้จักด้วยซ้ำว่าพระศาสดานี่ทรงสั่งสอนอิหยัง บ่ฮู้ บางคนก็มองเห็นศาสนาเป็นเรื่องน้ำมนต์ เป็นเรื่องสะเดาะเคราะห์แก้เข็ญ เป็นเรื่องสักลิงสักลาย เป็นเรื่องหาฤกษ์หางามยามดี ขึ้นบ้านใหม่ แต่งงานเอาผัวเอาเมีย หาฤกษ์ให้ไปทำการทำงานหม่องหั้นหม่องนี้ สิได้เงินได้ทอง บางคนก็เข้าใจในพุทธศาสนาว่าจั่งซั้น เป็นเรื่องไปหาเลข เป็นเรื่องไปหาของขลัง เป็นเรื่องไปหาสิ่งศักดิ์สิทธิ์ ให้อธิษฐานเอานั่นเอานี่ ให้สิ่งศักดิ์สิทธิ์ซ่อยนะ หาลางคนมันขนาดนั้นเด้ จั่งว่า 99 เปอร์เซ็นต์ บอกว่าแม่นธรรมดาเด้ เบิดในนี่แหละ เฮาเอาเฉพาะในประเทศไทยนี่ นั่นก็คือชื่อว่าศาสนาพุทธก็ตาม แต่ว่ามันเป็นพุทธเฉพาะสำเนาทะเบียนการแจ้งเกิดซื่อๆ สิมีกี่คนที่เข้าใจคำว่า เอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่ง ปลอดจากอย่างอื่นเป็นที่พึ่ง บ่มีอย่างอื่นเลย บ่มีการมีความหวังว่าสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้น ในสากลโลกนี่สิมาเสกสรรดลบันดาลความสุขความสมหวัง เสกสรรให้ถืกเลขถืกลอตเตอรี่ เสกสรรให้ไปสอบได้งานนั่นนี่ ไปหาบวงสรวง หรือว่าขออธิษฐานขอจากสิ่งศักดิ์สิทธิ์ เทพเทวดา อินทร์พรหม ผีสาง พญานาค พญาเนิก พญาครุฑ พญานก พญาไก่ พญางัว พญาเสือ จั่งซั้น นั่นแหละ หลายๆ คนยังบ่ทันได้เข้าใจในเรื่องว่าพระพุทธเจ้าเฮาสอนหยังซะด้วยซ้ำไป อันนี้เฮาก็เว้าเน้นพวกเฮาเองบัดนี้ พวกเฮานั่นคลายความสงสัยในเรื่องของกรรมเบิดหรือยัง หรือว่าคำว่ากรรม กรรม กรรม ยังมีสิ่งศักดิ์สิทธิ์มาเสกสรรดลบันดาลนั่นนี่ให้อยู่บ่ ผู้ใดเป็นเจ้ากรรม ผู้ใดเป็นนายเวร ยังเชื่อเกี่ยวกับพวกภูตผีปีศาจ สิ่งศักดิ์สิทธิ์ ฤกษ์งามยามดีอยู่บ่ เฮาละออกขาดหรือยัง คือบ่มีในจิตใจจักน้อยเลย ประเภทว่าบ่เชื่อก็อย่าลบหลู่เด้อ คือบ่มีเลย บ่เชื่อ ถ้าเฮาก็บ่ลบหลู่ แต่ว่าเฮาเฉยๆ มีแต่สิเอาตีนกวาดล่ะ บ่ลบหลู่ดอก เฮ็ดว่าจั่งซั้นล่ะ ถึงขั้นนั้น เฮาเป็นไปได้หรือยัง ในพิธงพิธีอันนั้นอันนี้ หลายอย่าง ถ้าเฮาศึกษาเข้ามาแล้ว มันชื่อว่าทิฏฐิ 62 ในความเป็นมิจฉาทิฏฐิ 62 อย่าง ละ ก็เรียกว่าหลายอย่าง ไปศึกษาเอาเอง ในความเห็นผิดว่าจั่งใดจั่งใดแน่ก็ตาม พวกเฮานั่นละออกหมดหรือยัง เฮาเอาเฉพาะพระรัตนตรัยเป็นที่พึ่ง เอาเฉพาะมรรคมีองค์แปดเป็นที่เดินทาง เป็นการใช้ชีวิต พวกเฮานี่ก็เชื่อกรรมเชื่อผลของกรรมแบบเต็ม 100 ล้านเปอร์เซ็นต์หรือยัง ในหัวใจเจ้าของนั่นแหละ จั่งว่าบ่แม่นเรื่องง่ายปานใดดอก ไม่ว่าบางคนจักว่าไปบวงสรวงไหว้ผีไหว้พญานาค หาขูดเอาเนาะ เลขนำต้นมงต้นไม้ บวงสรวงเจ้าพ่อเจ้าแม่หม่องหั้นหม่องนี้ เพื่อให้อยากให้ของร่ำรวย ปากก็เว้าคันว่าพระนิพพาน ว่าเด้ เราทำเพื่อพระนิพพาน ว่าซั่น มันบ่มีทางใด ถ้ามันบ่ปลอดจากสิ่งเหล่านั้นน่ะ มันต้องบริสุทธิ์ล้วนๆ ในพุทธธรรมสังฆะ เฮ็ดหยังก็ซ่าง เฮาสิระลึกถึงคำสั่งสอนของพระพุทธเจ้าเป็นเครื่องเดินทาง เป็นการกระทำทั้งกายวาจาใจ ปลอดที่สุดเลย บ่ให้มีอิหยังใดๆ ทั้งสิ้น ทีนี้ก็ เฮาบ่สงสัยเรื่องกรรม เรื่องผลของกรรม เฮาบ่สงสัยเรื่องอัตตาหิ อัตตโนนาโถ แม้นว่าศีลบางข้อบางอย่างเฮาอาจจะบกพร่องมั่ง เป็นธรรมดา แต่ว่าบ่แม่นข้อใหญ่ถึงฆ่าคน บ่แม่นข้อใหญ่สุดถึงทำอนันตริยกรรม จั่งว่าบ่แม่นถึงขั้นนั้นจั่งซี้ พวกเฮาก็ยังมีสิทธิ์อยู่ ยังมีสิทธิ์อยู่ ฉะนั้นจั่งว่าแม่นเฮาสิ หลายๆ คนสิอาจจะเครียด เครียดเรื่องศีล ว่ารักษายาก ถ้าเฮาบ่ไปทำอนันตริยกรรมใหญ่ๆ หรือว่าฆ่าคนจั่งซี้ ก็บ่แน่ เพราะว่าหยัง เพราะว่าเฮายังเชื่อมั่นในพุทธธรรมสงฆ์ เชื่อมั่นในแนวทางที่เพิ่นวางไว้ คือมรรคมีองค์แปด ถ้าเฮาสิพูดเปรียบเทียบในสมัยโบราณ สมัยพระพุทธเจ้าเกิดขึ้นใหม่ องคุลิมาลก็บ่ได้รักษาศีลมาตลอดดอก เมื่อเพิ่นมาฟังธรรมแล้ว เพิ่นละ เพิ่นหยุด หยุดการเบียดเบียนทำร้ายและทำลายบุคคลผู้ใดผู้หนึ่งผู้อื่น ทั้งคนและสัตว์ ให้เสียชีวิต เพิ่นหยุดตรงนั้นปึ๊บนี่ มันก็เป็นขึ้นมาเองเลยโดยศีล นั่นแหละ เพิ่นหยุดตัวนั้น หลายๆ คนในสมัยพุทธกาลที่พอแต่มาฟังธรรมก็บรรลุ บรรลุไปเลยก็มี บรรลุอรหันต์เลยก็มี โสดาก็มาก สกิทาคา อนาคาก็เยอะนะ ในสมัยตะกี้ ก็บ่ได้มีว่าผู้ใดรักษาศีลมาตั้งต้นดอก แต่ที่เว้านี่ก็บ่แม่นว่าสนับสนุนให้ไปทางบ่รักษาเด้ คือเกี่ยวข้องกับอาชีพการงาน หั้งบ่แม่นอาชีพขโมยขโจรเด้ อาชีพการงานก็อาจจะมีการอาศัยซึ่งสัตว์อื่นเป็นอาหาร แค่ว่าเฮาหากินหาอยู่เพื่อแค่เลี้ยงชีพให้ไป ให้สืบไปแต่วันๆ เท่านั้นเอง นั่นแหละ ฉะนั้น การสั่งสมก็มีเป็นธรรมดา พวกเฮาทั้งหลายอยู่นี่ หรือสิฟังอยู่ก็ซ่าง ให้ตั้งเอาไว้ว่า มีความปรารถนาพระนิพพานเป็นที่สุดในชาติปัจจุบันนี่แหละ ตายยามใดกูขอไปนิพพานยามนั้น ให้ตั้งเอาไว้ ถึงแม้นว่าศีลบางข้อ หรืออิหยังบางอย่างสิบกพร่องอยู่ แต่ว่าให้ทุกคนตั้งจิตเจตนาเอาไว้อย่างหนึ่ง ตั้งจิตเจตนา แล้วก็เป็นผู้มีสติระลึกอยู่ตลอดเลย เราจะไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตั้งจิตเจตนาเอาไว้อย่างมีสติ เฮาสมมุติอาจจะแยกย่อยให้ ถือว่ายังบ่อาจสามารถที่สิเลิกฆ่าสัตว์ที่มาเป็นอาหารได้ ก็ให้ตกไปก่อน ก็เฮ็ดไปธรรมดานั่นแหละ นี่เว้าไปตามความเป็นจริงของปัจจุบันแต่ละคนแต่ละคนละ อันนี้ บ่แม่นว่าสิเคร่งครัดในอันนั้นดอก แต่ว่าให้เว้าไปตามความเป็นจริงว่า เฮาสิมีวิธีกำจัดแนวใด ในความกังวล ทั้งๆ ที่เฮาก็บ่ได้อยากเฮ็ดดอก ในเรื่องฆ่าสัตว์นี่ก็ดี อันเรื่องฆ่าคน ลักของคนเฮาบ่เฮ็ดอยู่แล้ว ประพฤติผิดในกามเฮาก็บ่เฮ็ดอยู่แล้ว การไปโกหกทำร้าย โกหกทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเฮาก็บ่เฮ็ดอยู่แล้ว หรือว่าการดื่มสุราและเมรัยเฮาก็บ่เฮ็ดอยู่แล้ว แต่ว่ามันสิมาบกพร่องตรงที่ว่า ยังมีการฆ่าปูฆ่าปลาฆ่ากบฆ่าไก่ พอได้เลี้ยงชีพเลี้ยงชีวิตอยู่ อันก็เลยว่า ปล่อยๆ ไปซะก่อน มันกังวลด้วยอกุศลกรรมบางอย่างที่มันบีบรั้นฟันแทง เฮ็ดให้เฮาบ่อาจสามารถสิหลีกเลี่ยงได้ แล้วอีกอย่างหนึ่งก็เป็นกฎของกรรมอันหนึ่ง คือกันที่มันให้ผลซึ่งกันและกัน นั่นแหละ แต่สิ่งสำคัญที่สุดนี่คือคนตั้งเอาไว้ในใจ อย่างมีสติ สติแปลว่าระลึก ระลึกอยู่ซุมื้อซุมื้อ เมื่อมันระลึกไปเรื่อยๆ เรื่อยๆ จนมันก็เกิดความเคยชินในการระลึก มันก็บ่กล้าเฮ็ด คือระลึกว่าเราจะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ถ้าผู้เฮ็ดได้แล้วก็ทั้งคนและสัตว์เด้บัดนี้ ถ้าบ่ทันได้ ยังมีการเฮ็ดอยู่เฮ็ดกิน อาจสิเลี้ยงพ่อเลี้ยงแม่ หรือเลี้ยงหยังก็ตามความจำเป็น จั่งซี้ก็บ่ต้องกังวล เพราะว่าหยัง หนึ่ง เฮามุ่งมั่นเชื่อมั่นในคำสั่งสอนพระเจ้าในพระรัตนตรัยอยู่ สอง เฮาบ่ทำกรรมอันใหญ่ อนันตริยกรรม เฮาบ่ฆ่าคนอยู่แล้วละ เนี่ย แล้วเฮาก็เชื่อกรรมเชื่อผลของกรรม เฮาบ่ถืออย่างอื่นเลย ถือเอาเฉพาะพระรัตนตรัยอย่างเดียวนี่แหละ ฉะนั้นสิ่งที่บกพร่องก็เหลือตั้งเฉพาะศีลเท่านั้นเอง เพราะว่ามันได้มีมาแล้ว มันเลยกลายเป็นบัญญัติมาแล้ว ก็ให้ทุกคนคลายความกังวลตัวนี้ออก เพราะว่าหยัง ถ้าเฮาถึงพระพุทธ พระธรรม พระสงฆ์เป็นที่เดินตามอยู่แล้ว เชื่อมั่นเรื่องกรรม ผลของกรรมอยู่แล้ว คือบ่สงสัยในเรื่องของกรรมอยู่แล้ว แต่ว่าอาจจะบกพร่องเรื่องศีลอยู่ ทีนี้ แต่ละโอกาสที่เฮามาวัดได้เนี่ย เรื่องทานก็อย่าให้ขาด แม้นมีมากหรือมีน้อยก็ซ่าง ในโดยวัตถุสิ่งของที่เฮาบ่มีเงินทองมากมายคือหมู่ ก็เอาแฮงมาทานได้ ทานแฮงนี่ได้มากยิ่งกว่าทานเงินอีก ได้มากยิ่งกว่าทานเงินอีก ทานแฮงทานแบบใด มาทำงานในวัด มาเสียหญ้า มาปัดลานวัด ลานกกโพธิ์ ทำความสะอาดตามศาลงศาลา หรือมาซ่อยกันขนหินขนดิน ถมหินถมดิน เขาเจ้ามีการก่อสร้างในวัด เฮ็ดศาลา เฮ็ดกุฏิที่อยู่อาศัย เฮ็ดส้วมหยังก็แล้วแต่ ก็เอาแฮงนั่นล่ะมาใส่ นั่นแหละเป็นบุญ แล้วก็อุทิศบุญให้เจ้ากรรมนายเวรได้ หรือสัตว์ที่เฮากินไปแล้ว อุทิศบุญให้เจ้ากรรมนายเวรมั่ง อุทิศบุญให้แก่สัตว์ที่เฮาได้กินเป็นอาหารมั่ง เนี่ย มันก็ค่อยลดหย่อนผ่อนคลายลงไป แล้วบาปกรรมอันฆ่าสัตว์ในการมาเลี้ยงชีพ พูดตรงๆ ว่ามันก็บ่รุนแรงหยังดอก เพราะว่าเป็นการฆ่าเลี้ยงชีพ บ่แม่นฆ่าขายเด้ ฆ่าขายก็แรงขึ้น อันนั้นเพราะว่าข้าเจ้าเอาของมาเพื่อสนองตัณหาเจ้าของเองนะ มันคนละเรื่องกันกับอันยังชีพให้เป็นไปซื่อๆ แล้วก็เฮาก็มาทำบุญของเฮา มีโอกาสทานก็ได้มาทาน มีโอกาสมาซ่อยงานวัดก็มาซ่อย จั่งซี้ แล้วเฮาก็สามารถตั้งจิตว่า ด้วยอานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์ ขอบุญที่ข้าพเจ้ากระทำนี้ จงถึงแด่เจ้ากรรมนายเวร ตลอดทั้งสัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร ขอท่านทั้งหลายได้ส่วนบุญแล้วจงมีความสุขเถิด พุทโธกัมมัฏฐาโม กัมมจุติสัมพุทโธ แนบข้าง แนบท้าย ต่อท้าย ย้ำท้ายเอาไว้ นี่ก็คือเป็นทางออกอย่างหนึ่งสำหรับบุคคลที่มีศรัทธาอยู่ เป็นทางออกให้อย่างหนึ่ง เรียกว่าอย่าเพิ่งกังวลมัน อย่างใดหน่อยเฮาก็เชื่อพุทธธรรมสงฆ์ ไม่สงสัยเรื่องของกรรมนะ แล้วก็อัตตาหิอัตตโนนาโถอยู่แล้ว แล้วก็เป็นผู้เดินตามมรรคมีองค์แปด แม้นว่าข้อนั้นมันสิบ่บริบูรณ์ก็ซ่างมัน แต่ว่ามีจิตเดียวตั้งใจมุ่งมั่นสู่จุดหมายคือพระนิพพานเท่านั้น ตั้งใจไว้จั่งซั้น เป็นธรรมดา แล้วก็อันหนึ่งก็เป็นเรื่องของกรรมในการให้ผลของอกุศลกรรมซึ่งกันและกันนำ อีกอันหนึ่งก็ดี เกี่ยวกับการได้ข้องเกี่ยวกับสัตว์ จั่งว่ายกตัวอย่างเอาไว้แล้วว่า องคุลิมานเพิ่นก็ฆ่าคนตุ้มๆ อยู่ เพิ่นก็คือบรรลุธรรมได้ นั่นแหละ เมื่ออกุศลมันคลายออก กุศลมันเข้ามาแทน มันก็เลยเกิดกลายว่าเป็นคนที่บรรลุธรรมเร็ว จั่งซี้ พวกเฮาก็คือกัน แต่ละคน แต่ละคน อันใดมันเฮ็ดบ่ได้ก็เว้นไปซะก่อน บ่ต้องไปกังวลกับมัน แต่ละมื้อแต่ละเว็นนั่น ให้ทุกคน เมื่อมีโอกาสให้ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม หรือที่อยู่อาศัย คำว่าที่อยู่อาศัยอาจจะเอาเงินน่ะ ไปร่วมในการก่อสร้างพระเจดีย์ ร่วมในการก่อสร้างศาลา กุฏิ วิหารต่างๆ ในการซื้อดินก็แล้วแต่ นั่นแหละ ร่วมทุกครั้งที่ทุกคนได้ร่วมทำบุญหยังก็แล้วแต่ ทำทานหยังก็ตาม บ่ว่าสิเป็นทานเรื่องวัตถุ หรือทานกำลังแรงกายของเจ้าของเองที่มาทำงานในวัดเนี่ย ให้ตั้งจิต ด้วยอานุภาพแห่งพระพุทธธรรมสงฆ์นี่ ขอบุญที่ข้าพเจ้ากระทำนี้จงถึงแด่เนี่ย เจ้ากรรมนายเวรนั่น ตลอดทั้งสัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร อันนี้เว้าย่นย่อเอาเด้ ผู้ใดสิใส่หลายกว่านี้ก็แล้วแต่ อันนี้พูดถึงว่าบุคคลที่มีความกังวลในการฆ่าสัตว์อยู่ เฮ็ดจั่งใดพ่อกับแม่อยากกินปิ้งปลา ปิ้งกบ อ่อมหอย ก็ว่าไป มันเลยเป็นเรื่องที่จำเป็นอยู่อย่างหนึ่ง นั่นแหละ ให้ทุกคนสั่งสม ตราบใดที่เฮายังมีความมั่นใจในพระพุทธ พระธรรม พระสงฆ์ เชื่อกรรม เชื่อผลของกรรม แล้วก็อัตตาหิอัตตโนนาโถ ตนแลเป็นที่พึ่งของตน บ่ได้ไปหวังพึ่งสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้น พระอินทร์พระพรหมสิมาเสกความร่ำรวยให้ สิมาเสกหน้าที่การงานยศถาบรรดาศักดิ์ให้ จั่งซี้ บ่มีทางก็แล้วกัน อันนี้เว้าของสูงพอแฮงแล้วว่าพระอินทร์พระพรหม สิไปภาษาหยังกับผีนั่นผีนี่บัดนี้ ภาษาหยังกับหมู่เทวดา ไอ้พญานาคพญาเนกอิหยังนั่น ครุฑเคิดอิหยังนั่น บ่มีอยู่นี่ก็แล้วกัน บ่มีเลย บ่มีความเชื่อว่า คำว่าสิ่งศักดิ์สิทธิ์ทั้งหลายสิมาดลบันดาลอันนั้นอันนี้ให้เฮา บ่มีความเชื่อ น้อยๆ ก็บ่มี หนึ่งอณูในลมหายใจก็บ่มี บ่มีจักเม็ดเลย มีแต่เชื่อตน เชื่อกรรมและเชื่อผลของกรรม แล้วก็ทำไปตามมรรคแปดในคำสั่งสอนเพิ่น มีจุดหมายเดียวคือพระนิพพานเท่านั้น ถ้ามันบ่ถึง บัดนี้มันสิตกค้างดอกในสิ่งที่เฮาทำดีเอาไว้ บ่จำเป็นต้องไปอธิษฐานขอหยังอีก บ่ได้ไปขอเพื่อว่าให้ได้ร่ำรวย ให้มียศ ให้มีชื่อเสียง ให้ได้ลาภ ให้ปกปักรักษา เทวดาปกปักรักษา ให้คุ้มครอง ให้จั่งซั้น บ่มีก็แล้วกัน ในเมื่อเฮาทำทานอยู่ เฮาสวดมนต์อยู่ เฮาภาวนาอยู่ หลายๆ อย่างในการช่วยเหลือสรรพสัตว์ทั้งหลาย ทั้งคนและสัตว์นั่นแหละ แล้วเฮาก็มีการอุทิศบุญให้เขาอยู่ เบิดเลย สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่า บรรดามีบิดามารดา ครูอาจารย์ ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร เชื้อโรคในกาย เทวดาที่รักษาข้าพเจ้า หรือสัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหารนะ ตลอดทั้งได้ทำร้ายและทำลาย ทั้งที่ตั้งใจและไม่ได้ตั้งใจ นี่แหละ คือหลักๆ ที่พวกเฮาอุทิศไปอยู่แล้ว ต่อไปด้วยว่า พวกสัมภเวสีทั้งหลาย เปรต ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ทั้งหลาย นี่คือการอุทิศบุญที่พวกเฮาว่ากันประจำอยู่แล้ว ฉะนั้นก็เลยว่าบ่จำเป็นต้องไปให้ผู้นั้นผู้นี้มารักษาดอก บ่มีผู้ใดรักษาไผได้เท่ากับตัวเอง บ่มีไผรักษาไผได้ยิ่งกว่าตัวเอง บ่มี เจ้าของนั่นแหละ แต่ว่าบ่ได้ดีอันนั้นนี่มาก็เจ้าของได้เฮ็ดเอาเอง เฮ็ดเจ้าของเอง ถ้าได้ดีมีสุขมาก็เจ้าของนั่นแหละ เฮ็ดให้เจ้าของเอง นั่นแหละ จั่งว่าเชื่อกรรมเชื่อผลของกรรม ตนแลเป็นที่พึ่งของตน ถือเอามรรคมีองค์แปดเป็นทางเดิน เป็นการดำเนินชีวิต ใช้ชีวิตไปจั่งซั้น พุทธธรรมสงฆ์อย่างเดียว อย่างอื่นบ่มีอีก นี่ปลอดโปร่งเลย อันเนี้ยจั่งซี้ แต่ว่าบัดนี้ เฮ็ดจั่งใดเฮาสิมีศีลมั่ง เป็นบางเวลาในแต่ละมื้อ แต่ละมื้อ เวลาเฮาสินอนแล้ว เข้ามานอนแล้ว เลิกจากการงานทั้งปวง เลิกจากการไปหาอยู่หากิน กลับมา เข้ามานอนปั๊บ ให้ระลึกนึกถึงเลย กราบพระ อะระหังสัมมา นะโมตัสสะ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ตั้งจิตเจตนาแล้วนี่ ข้าพเจ้าจะของดเว้นจากการฆ่าสัตว์ตัดชีวิต ข้าพเจ้าจะงดเว้นจากการลักทรัพย์ของท่านผู้ใดผู้หนึ่ง ข้าพเจ้าจะไม่ประพฤติผิดในกาม ข้าพเจ้าจะไม่โกหกทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ข้าพเจ้าจะไม่ดื่มสุราและเมรัย นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าข้าพเจ้าจะตื่นนอน เมื่อตื่นนอนแล้วเนี่ย ข้าพเจ้าจะขอเลิก ให้คิดไปจั่งซี้ ก็บ่ต่างกันดอกกับผู้เขาเจ้าไปนอนวัด เขาเจ้าไปนอนวัด เขาเจ้าก็สมาทานศีลแปด ขอจากพระ แต่ว่าสิเฮ็ดได้หรือบ่เฮ็ดได้นั่น บ่รู้อันนั้น พระเพิ่นแนะแนวทางให้ว่าให้เฮ็ดจั่งซี้เด้อ พวกเจ้าทั้งหลายงดเว้นอันนี้เด้อ เป็นไปตามประเพณีก็มี ผู้ตั้งใจก็มีอยู่ดอก เป็นไปตามประเพณีที่เคยทำกันมาก็มี แต่ว่าสิอันใดสิสู้จิตเจตนาที่พวกเฮาตั้งไว้ได้วะ นั่นแหละ จิตเจตนา นะ แล้วก็ให้มั่นใจด้วย สมมุติว่าบางคนก็ไปหาไต่ตั๊กแตน ไต่กบ ไต่เขียด ใส่เบ็ด ใส่ปลามาจั่งซี้ ก็หลังจากที่เฮาเลิกทำตัวนั้นมาแล้วปึ๊บ นี่ก็ว่าเข้าที่นอนแล้วนี่ ให้ไหว้พระนั่น อะระหังสัมมา นะโมตัสสะ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ แล้วก็สมาทานศีลเลย ถ้าเฮาสั่งสมการกระทำเหล่านี้อยู่เรื่อยๆ เรื่อยๆ มันสิไปไส และอีกอย่างหนึ่งในการทำมาหากินต่างๆ ที่มันเคยฝืดเคืองตีบตัน หรือโรคภัยไข้เจ็บบางอย่าง อุบัติเหตุบางอย่างที่เคยเป็นเคยมา เคยบีบบั่นฟันแทง เคยให้ผลมาจั่งซี้ หนึ่ง เฮาถือเอาพุทธธรรมสงฆ์เป็นที่พึ่ง สอง เฮาก็ทำตามคำสอนเพิ่นอยู่ แม้นจะเป็นเวลาส่ำนี้ก็ตาม สาม เฮามีการอุทิศบุญให้อยู่ เนี่ย มันสิค่อยๆ คลายออกในความลำบากหลายๆ อย่างที่ติดขัด คลายออก ทำมาหากินยังบ่ค่อยได้จั่งซี้ บางคนมีอาชีพฆ่าสัตว์อยู่จั่งซี้ อาจสิมีการเปลี่ยนงานก็ได้ เปลี่ยนงานไป ได้เลิกออกจากการฆ่าสัตว์ก็ได้ เนี่ย อันบุญตัวนี้แหละ เจ้ากรรมนายเวรเขาได้บุญแล้ว สัตว์โลก สัตว์ทั้งหลายที่เฮาอุทิศให้ หรือว่าพวกเทวดาทั้งหลายที่เฮาอุทิศบุญให้ พวกนี้ เขาสิค่อยๆ สื่อกระแส คนมีบุญเขาก็มาซอยกันแหละ โดยบ่ต้องไปขอไผมาซอย เขามาเอาเอง เขามาเอาเองดอก นั่นแหละ ว่าโรคภัยบางอย่างที่เป็นของน้อยๆ มันก็เสื่อมหายไปเลย ถ้าเป็นของใหญ่ๆ หนักๆ มันก็ทุเลาเบาบางลง สมมุติว่าถ้าสิเป็นอุบัติเหตุถึงขั้นเสียชีวิต อาจสิบาดเจ็บเท่านั้น แต่ว่ายังมีชีวิตอยู่ ยังมีชีวิตอยู่ไว้ถ้าทำความดีต่อไป ปานกลางก็เหลือหน่อย ของน้อยก็หายเลย คือบ่เป็นเลยจั่งซี้ ให้ทุกคนมั่นใจในพระพุทธ พระธรรม พระสงฆ์ ทุกคนให้มั่นใจในตัวเอง เชื่อตน เชื่อกรรม เชื่อผลของกรรม ทางเดินมีไว้แล้ว คือมรรคมีองค์แปด นั่นแหละ แนวทางการดำเนินชีวิต แนวทางการใช้ชีวิตอย่างผู้รู้ เฮ็ดไปจั่งซั้น แล้วมันสิค่อยๆ คลายออกเองดอก เกี่ยวกับหน้าที่การงาน เกี่ยวกับความทำมาหากิน ฝืดเคืองตีบตันอิหยังก็แล้วแต่ สิเฮ็ดไป ถ้าเฮาบ่มีบุญ บ่แม่นเด้ ว่ามันสิได้อิหยังว่า ขนาดว่าคนมีบุญ คนเป็นเบิดบุญก็ยังเป็น คนเป็นเบิดบุญเป็นจั่งใด เฮ็ดอิหยังก็บ่สมหวังจักอันจักอย่าง เอาไปมาเกิดกลายเป็นคนล้มเหลว ล้มละลายก็มี เฮ็ดหยังก็บ่ขึ้นแหละ นั่น ประมาทไปแล้วนะ ฉะนั้นจากเฮาคนบ่มีบุญ อาจสิตีบตัน ทุกข์ยากลำบาก ฝืดเคืองในการทำมาหากิน แล้วค่อยๆ สะสมเอา เริ่มต้นเอาจากจุดนี้แหละ เอาไปเฮ็ดลองเบิ่ง ด้วยวิธีการบัดนี้ หนึ่ง ศึกษาคำสอนของพระพุทธเจ้า แล้วก็เชื่อมั่น เดินตามทางที่พระเจ้าวางไว้แล้ว มีมรรคองค์แปด เชื่อกรรม เชื่อผลของกรรม ศีลก็ให้รักษาเอาเฉพาะเวลานอน เนี่ย มันก็เต็มของมันเองแต่ละมื้อ เฮารักษาศีลมื้อหนึ่งเต็มๆ 3 ชั่วโมง 4 ชั่วโมง ดีกว่าบ่รักษา คำว่ารักษาของเฮาคือจิตเจตนาเด้ มันก็ได้ไปตามจิตเจตนานั่นแหละ จะคิดว่ามันบ่ได้เด้ โตกรรมโตใด โตเจตนานั่นเองคือโตกรรมแท้ๆ มัน และในการที่เฮารักษาศีล ตื่นขึ้นมาปึ๊บ สมมุติว่าทำการทำเรียบร้อยเบิดแล้ว เข้านอนแล้ว ไหว้พระ อะระหังสัมมา นะโม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังธัมมังสังฆังสรณัง แล้วก็นะโมสามจบ เมื่อนะโมสามจบแล้วก็ตั้งจิตเจตนาในการสมาทานศีลเองเลย ข้าพเจ้าขอตั้งจิตเจตนาในการงดเว้นจากการฆ่าสัตว์ จากการลัก จากการประพฤติผิดในกาม จากการโกหก ทำให้ผู้ใดผู้หนึ่งเสียชีวิตด้วยทรัพย์สิน จากการดื่มสุราเล่นไพ่ นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าข้าพเจ้าจะตื่นนอน หรือจนกว่าจะถึงตี 5 หรือ 6 โมงก็ตั้งเอาไว้ ขอบุญอันเกิดจากการรักษาศีลแห่งข้าพเจ้า ขอบุญอันเกิดจากสวดมนต์ของข้าพเจ้านี่จงถึงแด่บิดามารดาครูอาจารย์ ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร เชื้อโรคในกาย เทวดาที่รักษาข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ อุทิศบุญพร้อม แล้วก็นอน นอนลงไปก็ขอให้ภาวนาพร้อมบัดนี้ หรือผู้ใดมักบทสาธยายธรรม สวดมนต์บทใดบทหนึ่งก็สวดไป สวดไปจนหลับนั่นแหละ หรือบางคนก็หายใจเข้าพุทหายใจออกโทไปจนหลับ จั่งซั้น เดี๋ยวมันก็ค่อยๆ เพิ่มขึ้นมาเองดอกบุญ มันก็เกิดจากการสั่งสม คือคนเก็บเงินนั่นแหละ ถ้าขาดบาทหนึ่งก็บ่ว่า 100 ดอก ก็ว่า 99 บาทคือเก่า นั่นแหละ ค่อยเก็บไปเรื่อย เก็บสะสมไปเรื่อย ทำไปเรื่อย เดี๋ยวมันสิเห็นผลเอง และวิธีช่วยอีกอันหนึ่ง ตั้งใจไปฝึกเอา ไผก็ดี วิธีช่วยเหลืออีกอย่างหนึ่งที่ให้เกิดบุญเป็นเพิ่มขึ้นมาอีกอันหนึ่งก็คือว่าวิธีทรงฌาน หรือทรงอารมณ์อันเป็นกุศลนั่นเอง ทรงฌานทั้งๆ ที่ทำการทำงานก็เฮ็ดได้ ทั้งๆ ที่มืนตาหลับมืนตาอยู่นี่แหละ ด้วยวิธีการจับจุดอุณาโลมนั่นเอง มาฝึกเอา บอกอยู่นี่ บางคนก็อาจจะเคยมีอาการนิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผาก หรือว่าถ้ามันขึ้นหน้าผากแล้ว มันสิ มันสิซ่านจ้าออกไปเป็นในวงกว้างของกลางหัวของสมองก็แล้วแต่ แต่ว่าบ่ฮู้จักวิธีรักษา เป็นเฉพาะมายามนั่ง แล้วก็ตื่นมั่ง แม่นหยังวะมั่ง สงสัยนั่นนี่มั่ง นั่นแหละจั่งว่า วิธีเฮ็ดให้เกิดบุญ คือความสงบเย็น คำว่าบุญในที่นี้ อยู่นี่ แปลว่าความสงบเย็น และทำให้เป็นประโยชน์ต่อผู้อื่นนั้นด้วย บุญบ่แม่นเกิดจากการให้ทานอย่างเดียว บุญบ่แม่นว่าเทวดาสิมาดลบันดาลให้เด้บุญ บุญคือความสงบเย็นในใจของเจ้าของนี่เอง ถ้าอยากให้มันเป็นประโยชน์ก็อุทิศออกไปเอง จั่งว่า เมื่อมีโอกาสไปทานก็ไปทาน เมื่อมีโอกาสไปทานกำลังกายแรงของเจ้าของเองในการช่วยเหลืองานวัด เพิ่นเฮ็ดหยังก็ซ่างเฮ็ดไปเถอะ แม่นเพิ่นบ่มีแนวเฮ็ดก็ไปหากวาดลานวัดนั่นก็ได้ ต้นศรีมหาโพธิ์หมู่นั้น รอบโบสถ์หมู่นั้น กวาดขยะหยังต่างๆ เมื่อกวาดเสร็จแล้ว ตั้งใจอุทิศบุญเลยก็ได้ เอาตามนี้แหละ ฟังดีๆ ฟังซ้ำเอา เฮ็ดไปตามนี้เด้อ มันสิค่อยสั่งสมความสงบความเย็นใจ มันสิค่อยสั่งสมสติของมันเอง อารมณ์ต่างๆ ก็สิบ่เร่าร้อน มีอิหยังมากระทบกระทั่ง มันก็คิดได้ อีกอย่างหนึ่งก็บุญมันก็เพิ่มขึ้น เจ้ากรรมนายเวรมันก็ถอยออก เทวดาที่รักษาก็เริ่มมีกำลังมากขึ้น มากขึ้น เป็นจั่งซั้น ให้พากันไปฝึกทรงฌานเป็นของเพิ่มเติม ถ้ามีเวลาในการนั่งสมาธิก็นั่งฝึกเอา ถ้าระบบเต็มสูตรของมันก็คือ 10 7 3 1 ระบบเต็มมัน แต่ว่าก็เคยอธิบายไปแน่แล้วล่ะ ในคลิปในอันก่อนๆ นี่ก็ดี พากันไปค้นหาแล้วก็เฮ็ดเอา ฝึกหัดเอา ถ้าผู้ใดบ่ทันได้เป็นก็มาเอา แม่นบอกไปเดี๋ยวนี้ก็ยากอยู่ดอก ยากอยู่ที่สิเข้าใจว่าเฮ็ดจั่งใดนั่น แต่ว่าก็ต้องบอกเด้เนาะ หายใจเข้าพุท เอานิ้วมือ ยกนิ้วมือ ยกมือขึ้นมาลักษณะนี้ 7 5 ไอ้ 10 7 3 1 มันเป็นจั่งใด หายใจเข้าพุท หายใจออกโท หักนิ้วมือออก หายใจเข้าพุทโท หักออก หักออก พุทโท พุทโท หักออก จนถึง 10 ครั้ง แล้วก็ยกขึ้นมาเจ็ด บัดนี้ หายใจเข้าพุทโท หายใจออกพุทโท แล้วหักนิ้วมือออก หายใจเข้าพุทโท หายใจออกพุทโท เข้าพุทโท ออกพุทโท เข้าพุทโท ออกพุทโท เข้าพุทโท ออกพุทโท จนว่าครบเจ็ดปึ๊บ แล้วก็ยกขึ้นมาสามนิ้วบัดนี้ หายใจเข้าพุทโธ พุทโธ พุทโธ นับข้อมัน ถ้าสิเอาปากว่ามันบ่ทันเด้ แต่ระบบหายใจให้ส่ำเก่า หายใจเข้านี่พุทโธ พุทโธ พุทโธ หายใจออกก็พุทโธ พุทโธ พุทโธ หักนิ้วมือออก หายใจเข้าก็พุทโธ พุทโธ พุทโธ หายออกก็พุทโธ พุทโธ พุทโธ หักนิ้วมือออก แล้วก็พุทโธ พุทโธ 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 หักออก แล้วก็วางไปธรรมดา ใส่สายตาเหลือบลงเบิ่งที่ว่า ที่ปลายจมูกของตัวเอง แล้วหายใจเข้าพุท หายใจออกโท หายใจเข้าพุท หายใจออกโท เฮ็ดอยู่พอส่ำนั้น ถ้ายังบ่ทันได้มีอาการเสียวๆ อยู่ระหว่างสันจมูก แล้วก็วิ่งขึ้นในระหว่างกลางหน้าผากนิ่มๆ หน่วงๆ นึบๆ ถ้ามันบ่ทันเกิด จั่งซี้ ยับเอานิ้วมือขึ้นมาตั้งใหม่ เอานิ้วมือขึ้นมาตั้งใหม่ เฮ็ดไปตามหลักการที่อธิบายไปเมื่อกี้ ถ้ามันเกิดขึ้นแล้ว สมมุติว่ามันอาจจะเกิดเสียวจี๊ดขึ้นในระหว่างสันจมูกตัวเอง แล้วขึ้นมาหน้าผาก มีความรู้สึกได้นะ นี่คือความรู้สึกทางกาย อันอาศัยอันจิตมันรวม มันสิรวมเล็กน้อย ขณะหนึ่งก็ซ่าง มันก็เป็นของมันดอก ขณิกสมาธิ มันสิรวมชั่วขณะมันก็เป็น ถ้าได้จุดมันแล้วปุ๊บ มันก็จี๊ดขึ้นมาในระหว่างสันจมูกตัวเอง คำว่าจี๊ดนี่บ่แม่นของเจ็บ เป็นของมีความสุขมาก นั่นมันเป็นอาการปีติ แล้วก็มาระหว่างกลางหน้าผาก เลยเอิ้นศัพท์เฉพาะว่าจุดอุณาโลม เอามาตั้งไว้กลางหน้าผาก จุดที่ระหว่างกลางหน้าผาก เป็นอันเกิดจากจิตรวม เมื่อจิตรวมแล้วเป็นอาการปีติ นั่นเป็นเครื่องยืนยันอันหนึ่งว่าเป็นผู้อยู่ในฌาน นั่นแหละ เป็นผู้อยู่ในฌานแล้ว ถ้าผู้ใดมีอาการขึ้นมาแล้วปุ๊บ ให้หลับตาเลย หลับตาหายใจเข้าพุท หลับตาหายใจออกโท หายใจเข้าพุท หายใจออกโทแล้ว แย้มปากนิดนึงเพื่อเป็นการกระตุ้นจุดให้มันเด่นขึ้น แย้มปากน้อยๆ บ่แม่นอ้าเด้ แย้ม จักแย้มบ่บุ เฮ็ดฮีๆ น้อยๆ พอเอาลมเข้าหั่นนะ เฮ็ดฮีๆ น้อยๆ พุท คือแย้มปากเนี่ยเอาเฉพาะจังหวะหายลมเข้า หายใจเข้าเด้อ ส่วนหายใจออกหุบไว้ หุบปาก หายใจเข้าพุท แล้วมันสิเด่นขึ้น เด่นขึ้น เด่นขึ้น เมื่อมันเด่นชัดขึ้นแล้วก็ง่ำปากไว้เป็นธรรมดา การวางลิ้นข้างในก็เป็นวางเป็นธรรมดา อย่าไปแตะเพดานสูง อย่าไปแตะนั่นนี่ คือวางเป็นธรรมดา การวางลิ้นข้างในก็ดี บอกคักปานนั้นแหละ ยังสิบ่เป็นอยู่บ่ บอกฮอดวิธีวางลิ้นในปาก เนาะ ลมก็บอก แย้มปากจักหน่อยก็บอก อาการจี๊ดๆ จ๊าดๆ ก็บอกนะ จักสิเอาส่ำใดอีก ฝึกเอา เฮ็ดเอา นี่เป็นวิธีทรงฌาน เมื่อมันเป็นแบบนี้แล้ว ก็ฝึกนั่งดูๆ ซะก่อน นั่งนี่บ่ได้เรียกท่า บ่หาแต่มานั่งแบบสมาธิ บ่หาแต่มานั่งแบบขัดสมาธิ สมาธิเพชร หรือหยังก็ซ่าง ท่าสบาย นั่งอยู่เก้าอี้ก็เฮ็ดได้ โซฟาก็เฮ็ดได้ นั่งเหยียดซอยเหยียดขาก็เฮ็ดได้ นั่งพิงเสาก็เฮ็ดได้ เมื่อเฮาเฮ็ดแล้ว ชินแล้ว ชำนาญแล้ว คือหายใจเข้าพุททีเดียวนี่ เป็นแล้ว อาการปีติเสียวนิ่มๆ หน่วงๆ ระหว่างสันจมูกมาหาระหว่างหน้าผาก พุททีเดียวนี่เป็นแล้ว หลักการทั้งเบิดให้ถิ่มบัดนี้ ให้ถิ่ม หมายถึงว่าบ่ต้องไปเฮ็ดอีก บ่ต้องไปนับนิ้วมือ บ่ต้องไปนับ 10 7 3 1 ใหม่ บ่ต้องนับ ถ้าเป็นแล้วเด้ หายใจเข้าพุทบาดเดียว มันก็แล่นฟึดขึ้นทันทีเลย มันก็แล่นฟึด ถิ่มหลักการบัดนี้ เวลาเฮานั่งสมาธินี่บัดนี้ นั่ง คำว่าสมาธินี่นั่งท่าใดก็ได้ นอนก็ได้ นอนก็ได้ นอนหงาย นอนหงายกับนอนแข้ง อย่าไปนอนหมีบเด้ มันบ่เป็นเด้อันนั้น เวลาบอกวัดสุธาอีก ต่อมาเมื่อเฮานั่งก็ได้แล้ว นอนก็เป็นแล้ว แล้วก็เฮ็ดให้มันเป็นในขณะที่ลืมตา ในขณะที่ลืมตา มืนตาขึ้น แล้วก็ย่างไปตามถนนหนทาง ฝึกเฮ็ด ฝึกย่างไปตามทาง ฝึกไป แล้วให้สังเกต หายใจเข้าพุท ก่อนสิย่างหายใจเข้าพุทซะก่อน มันพอแต่มันเกิดปึ๊บ แล้วก็ให้แค่สังเกต สังเกตความรู้สึกที่มันขึ้นระหว่างกลางคิ้วเฮานั่นแหละ ให้สังเกต คำบริกรรมมีบัดนี้ คำบริกรรมเป็นไปตามก้าวขาเด้อ แต่ว่ามันจับลมหายใจบ่ได้ดอกย่างนั่นน่ะ สำหรับคนบ่ฝึก นอกจากตั้งใจเดินจงกรมแท้ได้ แต่ถ้าย่างไปแบบย่างซ้ายย่างเร็วหรือกินข้าวอยู่จังซี้มันยากอยู่ บอกเบิดทุกข้อสงสัย ย่างไปธรรมดา ย่างไปตามก้าว ก้าวหยัง ก้าวขวาพุท ซ้ายโธ บ่ต้องจับลมก็ได้ แต่ว่าให้จับความรู้สึกอันนี้ ถ้าเฮาเฮ็ดชินแล้ว แม่นกินข้าวอยู่เฮาก็เฮ็ดได้ ย่างไปย่างไปย่างมาหม่องหั้นหม่องนี้ สามารถทำได้เลย ถ้าทำการทำงานที่มีการกระเทือนร่างกายรุนแรง มันก็บ่ขึ้น ถ้างานเบาๆ ซักผ้ามันก็ขึ้น งานเบาๆ ซักผ้า ถูบ้าน กวาดบ้าน หยิบจักร พวกนี้ ยินบ่ล่ะ เสลิน หยิบจักร ผู้ใดเป็นเจ้าของโรงงาน นั่นแหละ หยิบจักรก็เฮ็ดได้ เบิ่งอยู่บ่ เสลิน อันเสียเส้นอันนั้น นั่นแหละ เฮ็ดได้ บ่แม่นคิดทั่วทีปทั่วแดน เฮ็ดได้ทั้งหมดแหละ งานหยิบจักรก็เฮ็ดได้ กวาดบ้าน ถูบ้าน ซักผ้า ล้างถ้วยอยู่ เฮ็ดได้ทั้งนั้น นี่แหละ ขอให้คนฝึกเนี่ย ทำให้มาก ทำให้บ่อย ทำให้ชิน เมื่อมันมากมันบ่อย ทำให้ชินแล้วมันก็เกิดความรู้ขึ้น เลยเอิ้นว่าทำเป็นดุจดังญาณ อย่างอื่นๆ เฮาสิค่อยเป็นเอาเองดอก อัน เพราะว่าจิตสิสงบหรือบ่สงบ ก็ขอให้ทำหน้าที่ตรงนี้ให้มันอยู่ในปัจจุบัน ผู้มีโอกาสนั่ง เวลานั่งก็จับลมหายใจกับคำบริกรรม แล้วก็สังเกตอาการปีติ อย่างอื่นๆ มันสิค่อยเป็นของมันเอง มื้อนี้บ่ทันได้เว้าถึงขั้นว่าอัปปนาสมาธิหรือความสงบอันสูงสุด มื้อนี้สิเอาแค่เบื้องต้นซะก่อน ให้ทุกคนไปฝึกหัด ที่มีคนถามเข้ามามาก ถามเข้ามาหลายอยู่ อันว่า วิธีฝึก ฝึกแบบใด มีอาการแบบใด มีความรู้สึกแบบใด อันนี้ถูกไหม อันเป็นอย่างนี้ไหม นั่นแหละ ถ้ามันเป็นแล้ว บ่ต้องใช้หลักการ ถ้าผู้ที่เป็นอยู่แล้วนั่น วิธีการของไผของมัน เฮ็ดแบบใดก็ได้ ว่าแต่มันขึ้นนี่ ว่าตั้งแต่มันมาจับจุดสังเกตความรู้สึกได้ในระหว่างหน้าผากหรือหัว ถ้ามันแล่นขึ้นหัวแล้ว ถ้าอาการนี่มันขึ้นหัวแล้ว มันสิกว้างออก อาการปีตินั่นสิออกกว้างๆ นิ่มๆ เบิดหัวนั่นแหละ นิ่มๆ ระหว่างกลางหัว บางคนก็เบิดทั่วหัวเลย แต่ว่าเป็นอยู่หนังนอกซะก่อน บ่ทันได้แล่นเข้าสมองดอก แต่ว่าส่งอารมณ์ไปซะก่อนเรื่อยๆ เรื่อยๆ จั่งสิลงสมอง เมื่อลงสมองแล้วก็ลงระหว่างคอ ลงระหว่างคอแล้วลงระหว่างหน้าอก แล้วก็กระจายไปทั่วร่างกายเลย สามารถทำได้ ฝึกเอา เพราะว่าบอกให้ทุกคนฝึกเอา ตนแลเป็นที่พึ่งของตน บ่มีผู้ใดเอาแนวหมู่นี้ให้กันได้ เงินก็เอาซื้อบ่ได้เด้ อาการปีตินี่ซื้อชั้นหนึ่ง ชั้นสอง ชั้นสาม สี่ ซื้อบ่ได้เด้ เจ้าของต้องเฮ็ดเอา ความเจ็บไข้ได้ป่วยบางอย่าง เงินก็บ่อาจสามารถสิไปรักษาได้ เพราะโรคกรรมบางอย่างต้องอาศัยธรรม นี่แหละ จั่งว่ามันได้อิหยังมากยิ่งกว่าเฮาคิดอีกในการปฏิบัติธรรม แล้วก็การปฏิบัติธรรม หรือว่าบุญนี่มันเกิดขึ้นแบบใด มันบ่แม่นสิมาเกิดขึ้นแต่การไปทาน ไปสร้างกฐินผ้าป่าทางใดดอก มันบ่ได้บุญส่ำดอก อันจั่งซั้นมันคาเมา มันบ่เป็นบุญส่ำละ ยากแต่นำการนำงาน หมอร้องหมอลำตีกันบ่เรื่องถึงเถิด มันเป็นบาปซะด้วยซ้ำไป ถ้าประเภทนั้นน่ะ เนี่ย บุญที่ทำง่าย บุญที่บ่ต้องลงทุนอิหยังมาก ก็คือบุญอันนี้แหละ บุญอันเกิดจากการภาวนานี่เอง จิตสงบครั้งเดียว วาบ มีอาการปีติวับขึ้นมาเทื่อหนึ่งก็ซ่าง มีอานิสงส์ยิ่งกว่าสร้างโบสถ์ สร้างโบสถ์เป็น 10 ล้าน 20 ล้านก็สู้อานิสงส์จิตสงบแค่ลัดข้อมือเดียวบ่ได้ นะ จิตสงบลัดข้อมือเดียว มีอาการปีติซาบซ่านวูบขึ้นมา อย่างที่อธิบายไปเมื่อกี้นี่แหละ นั่นแหละเอิ้นว่าอาการปีติ ว่ามันสงบแล้วในขณิกะ ขณะ ชั่วขณะหนึ่ง ถ้าอุปจาระเด้ประคองไป ประคองไปนี่ ประคองจิตไปเรื่อยๆ ถ้าอัปปนาเด้ มันเป็นเองดอกอันนั้น มันลอยไปสงบถึงขั้นสูงสุดเองดอกอันนั้น เอา เข้าใจ สมาทานซะ สาธุ